2 ఏళ్లలోపు చిన్నారులకు దగ్గు జలుబు మందులు ఇవ్వొద్దని కేంద్రం స్పష్టం చేసింది. ప్రస్తుతం మధ్యప్రదేశ్, మహారాష్ట్రల్లో దగ్గు మందుల వాడకం వల్ల 11 మంది చిన్నారులు మృతి చెందిన నేపథ్యంలో డైరెక్టరేట్ జనరల్ ఆఫ్ హెల్త్ సర్వీసెస్ అన్ని రాష్ట్రాలు, కేంద్రపాలిత ప్రాంతాలకు కీలక సూచనలు జారీ చేసింది. పిల్లలకు దగ్గు వచ్చినప్పుడు వెంటనే డాక్టర్ ను సంప్రదించాలని, ఓటీసీ దగ్గు మందులు ఎట్టి పరిస్థితుల్లోనూ ఉపయోగించరాదని కేంద్రం తెలిపింది. తేనె, తులసి, గోరువెచ్చని నీరు వంటివి కూడా వైద్యుల సలహాతో మాత్రమే వాడాలని కేంద్రం స్పష్టం చేసింది. దగ్గు మందులను స్నేహితుల సలహా, సోషల్ మీడియా ఆధారంగా ఇవ్వకూడదని సూచించింది. కాగా డీజీహెచ్ఎస్ తెలిపిన ప్రకారం మధ్యప్రదేశ్ లోని చింద్వారా జిల్లాలో 9 మంది చిన్నారులు దగ్గు సిరప్ తాగిన తర్వాత కిడ్నీలు ఫెయిల్ కావడం వల్ల ప్రాణాలు కోల్పోయారు. కనీసం 5 మంది కోల్డ్రఫ్, ఒకరు నెక్స్ట్రో అనే సిరప్ వాడినట్లు గుర్తించారు. రాజస్థాన్ లోని సికారా జిల్లాలో మరో మరణం కూడా దగ్గు మందుల వాడకమే కారణమని అధికారులు భావిస్తున్నారు.